జనవరి 15, 2022లో టొంగా అనే దేశంలో భయంకరమైన వాల్కనో ఎరప్షన్ జరిగింది. 21వ శతాబ్దంలో జరిగిన అతిపెద్ద వాల్కనో ఎరప్షన్ ఇదే. పసిఫిక్ ఓషన్ లో 170 ఐలాండ్స్ కలిసి ఫామ్ అయింది ఈ చిన్న టొంగా అనే కంట్రీ. అయితే ఈ వాల్కనో ఎరప్షన్ జనావాసం లేని ప్రదేశంలో జరిగింది. కానీ దీని యొక్క ప్రభావం ఎంతలా చూపించిందో తెలుసా? హిరోషిమా న్యూక్లియర్ బాంబు కంటే 100 రెట్లు ఎక్కువగా చూపించిందని నాసా ప్రకటించింది. ఈ వాల్కనో పేలినప్పుడు వచ్చిన షాక్ వేవ్స్ కొన్ని వందల కిలోమీటర్ల వరకు ఎఫెక్ట్ చూపించాయి. దీనితో జపాన్ అండ్ పెరు లాంటి దేశాల్లో భారీ సునామీ వచ్చింది. ఆ టైంలో పెరు దేశంలో ఉన్న ఆయిల్ రిఫైనింగ్ లో ఒక పెద్ద ఆయిల్ ట్యాంకర్ ని అన్లోడ్ చేస్తున్నారు. కానీ ఈ సునామీ వల్ల ఆ ట్యాంకర్ లో ఉన్న 11,900 బ్యారెల్స్ ఆయిల్ అనేది సముద్రంలో కలిసిపోయింది. దీనితో పెరు దేశంలో 90 రోజుల పాటుగా ఎన్విరాన్మెంటల్ ఎమర్జెన్సీని ప్రకటించారు. అయితే ఆన్లైన్ లో చేస్తున్న స్కామ్స్ పైన ఒక లాంగ్ వీడియో చేశాను. వీడియో లింక్ కామెంట్స్ లో ఉంది, వెళ్ళి చూసేయండి.